안녕하세요. 반갑습니다. 박시연입니다. 오늘은 서투키 한번 키워볼까요? 예, 보시는 것처럼 서투키는 작년 부터 시작해서 제가 키우기 시작했는데요. 다육인 줄 모르고 여기 지금 보시는 햇빛들이 아래에서 제가 물을 참 자주 줘가지고 보시는 것처럼 아랫부분에 구멍이 뻥 하고 뚫려 있죠. 네, 그래서 세 개를 물lum병 가습으로 인해 가지고 윗부분을 잘라내고 그리고 이제 뿌리를 내 가지고 지인분한테 선물했었고요. 보시는 것처럼 요 이제 통통한 서투키 같은 경우에는 겨울에는 이제 12월 달부터 시작해 갖고 3월 달까지는 물을 주지 않아도 됩니다. 영상 12도 이하로 떨어지지 않는다 그러면 영상 12도 이상 온도까지는 잘 크고 있습니다. 방이 자체는 제가 남서향에서 키웠기 때문에요. 그래서 그런지 모르겠지만 보시는 것처럼 우짜라는 거 전혀 없이 이렇게 통통하게 그대로 해서 잘 자랐고요. 제가 3월 5일경인가 그쯤에 이제 3개월 만에 물을 줬어요. 그랬더니 조금 더 이제 키가 우짜르면서 우짜른 건 아니죠. 옆으로 살이 이렇게 통통하게 올랐어요. 살 오른 거 혹시 보이시나요? 아마 제가 작년 12월 달에 촬영했던 영상이랑 요거 지금 보시는 요 영상이랑 비교해서 보시면은 우리 이렇게 서투키 엄마 서투키가 살이 통통하게 올라간 걸 아마 보실 수 있으실 거고요. 지금 보시는 것처럼 제가 3개월 만에 물을 주었더니 요렇게 이제 우리 어린 서투키들이 키가 쑥 컸어요. 우리 아이들 밥 많이 먹고 잠 잘 자면 잘 크듯이 얘네들도 물 보약 먹고 이렇게 쑥 컸어요. 키워보니까 제가 봄부터 시작해서 가을까지는 뭐 크기에 따라서 조금 시간 차이가 나는데 뭐 물 주는 시기는 없는 것 같아요. 요 밑에가 조금 이제 아랫부분이죠. 아랫부분이 요 부분이 보시면 요 부분이 좀 쭈글쭈글해집니다. 그럴 때는 그냥 물을 주시면 되고요. 그치 이제 물은 겨울 빼고는 뭐 한 달 보름이나 2달 간격으로 주셔도 되고요. 보시는 것처럼 이렇게 이제 어린 친구들 있죠. 이렇게 어린 친구들은 아무래도 작기 때문에 물을 좀 자주 주셔야 되니까 이제 얘네들 같은 경우에는 한 2주, 봄부터 가을까지는 2주에서 3주 간격. 우리 현대인들이 키우기 딱 좋은 서투키더라고 보니까요. 너무 자주 물 주는 것도 그렇고 바쁜 현대인한테 맞춰가지고 뭐 폴말레이드라든지 미세먼지라든지 뭐 이것저것 산세비아의 그 장점하고 간형식물의 장점하고 이런 걸 다 혼합해서 있는 요거 우리 서투키 다육이기 때문에요. 게으른 사람이 키우기는 더더욱 좋죠. 그진 뭐 겨울에는 3개월에 한 번, 여름에는 뭐 그진 한 달 보름 이렇게 해서 키우기 딱 좋기 때문에 뭐 식물을 키우시는 초보자 분들한테도 딱 좋은 것 같아요. 뭐 한번 손쉽게 키울 수 있는 거고 물을 또 자주 안 줘도 되고 하니까 뭐 출장이라든지 여행이라든지 자주 가시는 분들한테도 딱 좋은 요 서투키 한번 또 키워보시고 뭐 또 다른 쪽으로 다육을 해가지고 한번 또 이것저것 키워보시는 것도 참 좋을 것 같아요. 집에 식물이 있다는 거는 참 좋은 거잖아요. 요 서투키 같은 경우에도 비록 다육이지만 물꽂이를 해서도 키울 수도 있는데 물꽂이를 해서 제가 키워보니까 물은 이게 아랫부분이 달덩말덩 그렇게 해서 이제 물꽂이 하시면 되고요. 가스분을 인해 가지고 밑에 아랫부분이 이게 밑지죠? 요 부분이 이제 색깔이 좀 더 진해지고 색상이 노랗게 돼요. 그러면 그 잘랐던 부분을 한 5cm 정도 가량한 걸 잘라내고 그렇게 해서 말리시면 만약에 상했다 그러면은 색깔이 검게 변하고요. 상하지 않았다 그러면 요 잘랐던 부분 단면 자체가 흰색으로 나와요.
그러면 그 부분을 물꽂이를 하시든지 그렇지 않으면 흙에다가 마른 흙입니다. 마른 흙에다가 물을 꽂아 넣으시면 돼요. 그리고 이제 언제든지 말리셔야 됩니다. 얘들은 보니까 5일보다는 한 10일 정도 말린 후에 이렇게 삽목을 하니까 조금 더 뿌리가 빨리 나더라고요. 저도 뭐 이제 물꽂이도 해보고 이리저리 한번 해봤었거든요. 근데 만약에 이제 겨울에 혹시 그런 일이 이제 내가 삽목을 해야 될 경우가 생긴다 그러면 만약에 난방이 되지 않는다 그러시면은 겨울에는 삽목하지 마세요. 이렇게 물음병으로 왔을 경우에는 걔가 살아날 확률이 적기 때문에 좀 더 많이 잘라야 되는 그런 이제 게 있더라고요. 제가 해보니까 될 수 있으면은 물 주지 마시고 물은 뭐 이렇게 물은 정답은 없습니다. 키우는 환경에 따라서 차이가 있기 때문에 그냥 쭈글쭈글해진다 싶으면 그때 이제 물을 충분하게 화분 밑으로 흘러 넘치게끔 물 주시면 되고요. 이런 상토 같은 경우에는 일반적으로 우리 가정집에서 뭐 마사토라든지 그렇게 해서 넣지 않기 때문에요. 조명 간수가 좋긴 좋은데 화분은 이게 화분집에서 사왔다 그러면 그게 조금 힘들잖아요. 그렇기 때문에 위에서 아래까지 충분하게 물을 흠뻑 주세요. 그러면 됩니다. 그러면 뭐 물 주는 거는 실패 없으실 거고요. 가습으로 인해 가지고 죽이지 즉 사랑이죠. 내가 너무 이게 다육이를 사랑해서 죽이는 거니까 우리 이제 다육이한테 사랑을 조금만 줍시다. 알겠죠? 감사합니다.